낭자 나랑 내기를 하지. 내기요? 안 될 것도 없죠. 뭘 거실 건데요? 내 전구를 걸지. 만약 내가 이기면 낭자는 평생 내 곁에서 이 아름다운 강산이나 구경하게. 이런 고백을 받으면 어떨까요? 저는 선발이 막 억울할 것 같은데요. 중국 드라마 테자비 승직기에서 태자가 테자비에게 한 사랑 고백입니다. 이 폭발적인 인기로 저 횟수가 약 20억 뷰를 기록한 중국 웹드라마 테자비 승직기는 불의의 사고로 허세남 장성의 영혼이 깃든 테자비와 왕위 쟁탈전에 놓인 태자 사이에서 벌어지는 파란만장한 이야기를 담은 퓨전 사극입니다. 어? 여러분 눈치 채셨나요? 네 요즘 장안의 화제작이죠. 상상을 초월하는 신박한 웃음거리를 선사해서 큰 인기를 얻고 있는 철인 왕후가 바로 이 테자비 승직기를 리메이크한 작품입니다. 그래서 오늘은 여러분에게 이 테자비 승직기의 OST 그리워할 뿐 말을 못해 이 곡을 전해드리려고 하는데요. 은은한 선율과 아름다운 가사가 인상적인 고전풍 노래 그리워할 뿐 말을 못해 이 곡을 들으면 마치 한 편의 시를 감상하듯 진한 여운이 남는 그런 곡입니다. 어떤 곡일까요? 함께 들으러 가요. 고우! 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 한종, neverReally! 이런 장면은 과학에서 부치가 끝난 일어부터 하겠다. 승 tak parts까지 달려주네요 is ok. 似玲絡纏柔柔 似枷鎖鏡中余光 似雪花飞舞著墜落 美丽雅相思而活 爱若能残破 终究是寂寞 忘却了牵引后阔 苦手的执着 虚荒的一朵 空耗着青春许多 虚荒的一朵 似玲絡纏柔柔 似枷鎖鏡中余光 似雪花飞舞著墜落 美丽雅相思而活 爱若能残破 终究是寂寞 忘却了牵引后阔 终究是寂寞 虚荒的一朵 空耗着青春许多 终究是寂寞 시원 숙식的輪廓 泪眼中斑駁 望著却無法觸摸 愛是可念不可爽